బెస్ట్ రెస్టారెంట్స్ ఇన్ అనంతపూర్ తెలుసుకోవాలనుకుంటున్నారా? సో మీరు వచ్చేసి రైట్ వీడియోలో అయితే ఉన్నారు. హాయ్ ఫ్రెండ్స్, నేను మీ హరీష్. వెల్కమ్ టు వ్యాండర్బోస్ యూట్యూబ్ ఛానల్. సో ఫ్రెండ్స్, మన ఛానల్లో బ్యాచిలర్స్కి కానీ, వంట ఆల్రెడీ చేయాలనుకుంటున్న వాళ్ళు, కొత్త వాళ్ళకి కానీ, ఆల్రెడీ కుకింగ్ ఎక్స్పర్ట్స్కి కానీ న్యూ అండ్ ఈజీ, టేస్టీ, సింపుల్ ఫుడ్ రెసిపీస్ కోసం మన ఛానల్ అయితే సబ్స్క్రైబ్ అయితే చేయండి. అండ్ అలాగే మన ఛానల్లో రెస్టారెంట్ రివ్యూస్ కూడా ఉంటున్నాయి అన్నమాట. సో మన ఆల్రెడీ మీరు thumbnail చూసింటారు. బెస్ట్ రెస్టారెంట్స్ ఇన్ అనంతపూర్ వచ్చేసి నేను స్పెషల్గా విజిట్ అయ్యాను. విజిట్ అయ్యి అక్కడ ఫుడ్ టేస్ట్ చేసిన తర్వాతనే మీకు ఈ రివ్యూ అనేది ఇస్తున్నాను అనమాట. సో ఫస్ట్ రెస్టారెంట్ వచ్చేసి నేను చెప్తాను. ఇది వచ్చేసి నేను అయితే ఫుడ్ అయితే టేస్ట్ అయితే చేయలేదు, కానీ అయితే యాంబియన్స్ కానీ ఒకవేళ ఫ్యామిలీతో పాటు ఎంజాయ్ చేయాలనుకున్నా కానీ మంచి ప్లేస్ అనమాట, మంచి రెస్టారెంట్. రెస్టారెంట్ పేరు వచ్చేసి ఎక్సాటికా. సో ఈ ఎక్సాటికా రెస్టారెంట్ ఎక్కడ ఉందంటే హైదరాబాద్ టు బెంగళూరు వెళ్ళే రూట్లో హైవే మీద ఉందన్నమాట. ప్లేస్ అయితే చాలా ఎక్సలెంట్గా ఉంటుంది ఫ్రెండ్స్. రెస్టారెంట్స్ కూడా చాలా పెద్దది, స్పేషియస్గా ఉంటుంది బాగా. అండ్ చాలా గేమ్స్ కూడా ఉన్నాయి అనమాట. పిల్లలకు కూడా సపరేట్ గేమ్స్ కూడా ఉన్నాయి. నేనైతే ఫుడ్ అయితే టేస్ట్ అయితే చేయలేదు, కానీ రెస్టారెంట్ అయితే చూశాను అనమాట బయట నుంచి ఒకసారి ఎట్లుంటుంది యాంబియన్స్ అదంతా. అండ్ వాళ్ళకి రిక్వెస్ట్ కూడా పెట్టాను. సో త్వరలోనే మనకు అప్రూవల్ వస్తుంది. అండ్ అలాగే మన ఛానల్లో కంప్లీట్ వీడియో కూడా ఉండబోతుంది అనమాట ఎక్సాటిక్. అది ఒకసారి ఖచ్చితంగా అయితే విజిట్ అయితే చేయండి ఫ్రెండ్స్. అలాగే అందులో టర్ఫ్ క్రికెట్ కూడా ఉంది. సో ఎవరైనా క్రికెట్ వాళ్ళు లవర్స్ ఉంటే కూడా అక్కడ వెళ్ళి హ్యాపీ అయితే క్రికెట్ కూడా ఆడుకోవచ్చు. అండ్ నెక్స్ట్ రెస్టారెంట్ వచ్చేసి ఇది వన్ ఆఫ్ మై ఫేవరెట్ రెస్టారెంట్ అనమాట. ఎవరైతే మంది లవర్స్ ఉన్నారో వాళ్ళకైతే ఎక్సలెంట్ ప్లేస్ అని చెప్పచ్చు. యాంబియన్స్ కూడా బాగుంటుంది. అండ్ మందీస్ అయితే ఫ్రెండ్స్ ఇంకా అసలు పేరు పెట్టడానికి లేదు, సూపర్ ఉంటాయి అనమాట మందీస్. నా ఫేవరెట్ మంది వచ్చేసి అందులో బ్రోస్టెడ్ చికెన్ మంది అనమాట. ఎక్సలెంట్ ఉంటుంది ఫ్రెండ్స్, అసలు క్రిస్పీగా భలే ఉంటుంది. అండ్ కాస్ట్ కూడా వచ్చేసి చాలా రీజనబుల్లే, మన అనంతపూర్కి కంపేర్ చేసుకుంటే చాలా రీజనబుల్లే అనమాట. ఖచ్చితంగా అయితే ఒకసారి అయితే ట్రై చేయండి. అండ్ ఆ రెస్టారెంట్ గురించి మీకు ఒక ఫుల్ వీడియో కావాలనుకుంటే కింద డిస్క్రిప్షన్లో నేను లింక్ అయితే ప్రొవైడ్ చేస్తాను. నేను ఆల్రెడీ విజిట్ అయితే చేశాను అక్కడ. అండ్ టోటల్గా మొత్తం వీడియో అయితే కవర్ చేశాను అనమాట. రెస్టారెంట్ ఎలా ఉంటుంది, యాంబియన్స్, ఫుడ్ అదంతా చాలా వెరైటీస్ అయితే ట్రై చేశాను ఫ్రెండ్స్. అవన్నీ వీడియోలో అయితే ఉంటుంది, కింద లింక్ ఉంటుంది. ఒకసారి అయితే ఇంట్రెస్ట్ ఉండే వాళ్ళు లింక్ క్లిక్ చేసి వీడియోని అయితే చెక్ చేయండి ఫ్రెండ్స్. అండ్ ఈ రెస్టారెంట్ ఎక్కడ ఉంటుందంటే శ్రీకంఠం సర్కిల్, అనంతపూర్ శ్రీకంఠం సర్కిల్ దగ్గర ఉంటుందన్నమాట. ఆ డీటెయిల్స్ అన్ని నేను పెడతాను అండ్ ఆ లింక్లో కూడా ఉన్నాయి. మీరు ఒకసారి విజిట్ అయితే మీకు కంప్లీట్ ఇన్ఫర్మేషన్ అనేది వచ్చేస్తుంది. అండ్ ఫ్రెండ్స్, ఇంకా నెక్స్ట్ రెస్టారెంట్ గురించి చెప్పాలి. అసలు ఈ రెస్టారెంట్లో ఫ్రెండ్స్ 29 వెరైటీస్ ఆఫ్ బిర్యానీస్ ఫ్రెండ్స్. 29 వెరైటీస్. అసలు అనంతపురంలో ఎక్కడ లేవు ఇన్ని 29 వెరైటీస్ బిర్యానీస్. సో రెస్టారెంట్ పేరు వచ్చేసి ఐరావత్. చాలా బాగుంటుంది ఫ్రెండ్స్. అండ్ మనం ఏమైనా చిన్న ఫంక్షన్స్, బర్త్డే ఫంక్షన్స్ అలా చేయాలనుకున్నా కూడా ఆ రెస్టారెంట్లో చేయొచ్చు. చాలా ఓపెన్ ప్లేస్ కూడా ఉంటుంది, బాగా స్పేషియస్గా ఉంటుంది ఫ్రెండ్స్. అసలు మనకు వచ్చేసి ఇరుకిరికి అస్సలు ఉండదు, చాలా స్పేషియస్గా ఉంటుంది. అండ్ ఫుడ్ కూడా ఎక్సలెంట్ ఫ్రెండ్స్. స్టార్టర్స్ కానీ బిర్యానీస్ కానీ చాలా ఎక్సలెంట్గా ఉందన్నమాట. నా ఫేవరెట్ బిర్యానీ అందులో వచ్చేసి ఉల్వచారు బిర్యానీ. సూపర్ ఫ్రెండ్స్, అసలు తింటుంటే అబ్బా ఆ టేస్టే సూపర్ అనిపించింది నాకైతే ఉల్వచారు బిర్యానీ. సో ఒకసారి ఎవరైనా విజిట్ అయితే ఖచ్చితంగా అయితే ఒకసారి అయితే ట్రై చేయండి. ఆ వీడియో లింక్ కూడా నేను వచ్చేసి డిస్క్రిప్షన్లో పెడతాను. కంప్లీట్ ఇన్ఫర్మేషన్ అసలు ఎలా ఉంటుంది, ఫుడ్ ఏమేమి వెరైటీస్ ఉన్నాయి, కాస్ట్ ఎంత, టోటల్ ఇన్ఫో అయితే ఆ వీడియోలో అయితే ఉంది. మీరు ఒకసారి అయితే ఇంట్రెస్ట్ ఉండే వాళ్ళు ఆ లింక్ అయితే మీరు క్లిక్ చేసి వీడియో మొత్తం చూడొచ్చు. అండ్ ఫ్రెండ్స్, ఈ రెస్టారెంట్ వచ్చేసి బ్యాక్ సైడ్ ఆఫ్ రఘువీర్ టవర్స్ అనమాట, అక్కడ ఉంటుంది లొకేషన్ అనేది. సో ఖచ్చితంగా ఒకసారి అయితే విజిట్ అయితే చేయండి ఫ్రెండ్స్, బిర్యానీ లవర్స్ ఎవరైనా ఉన్నట్టయితే. అండ్ ఫ్రెండ్స్, నెక్స్ట్ వచ్చేసి చెప్పాలి, అసలుకైతే నేనైతే చూసి షాక్ అయిపోయినాను అనంతపురంలో ఇలాంటి రెస్టారెంట్ కూడా ఉందా అనేది. ఈ రెస్టారెంట్ వచ్చేసి పల్లెటూరి విందు. మనకి లుక్స్ కానీ అంబియన్స్ కానీ సేమ్ అలానే ఉంటుందన్నమాట. అసలు లోపలికి ఎంటర్ అయితేనే మనకు ఆ ఫీలింగ్ కూడా మారిపోతుంది. సో రెస్టారెంట్ ఫుడ్ కూడా చాలా బాగుంది ఫ్రెండ్స్. అక్కడ మన రాయలసీమ స్పెషల్, ఎస్పెషల్లీ మన రాయలసీమ స్పెషల్ ఫ్రెండ్స్, నాటుకోడి పులుసు, రాగి ముద్ద ఉంటుంది. అబ్బా తిన్నామంటే ఆ టేస్టే వేరు ఫ్రెండ్స్. ఇప్పుడు కూడా నాకు చెప్తుంటే అసలు టెంప్ట్ అవుతున్నాను, అంత బాగుంటుందన్నమాట. ఖచ్చితంగా అయితే ట్రై చేయండి ఫ్రెండ్స్. అండ్ అది వచ్చేసి మనకు కూడా హైదరాబాద్ టు బెంగళూరు హైవేలోనే ఉంటుందన్నమాట రెస్టారెంట్ అనేది. ఖచ్చితంగా ట్రై చేయండి, సూపర్ ఉంటుంది ఫ్రెండ్స్. అసలు యాంబియన్స్ కానీ, ఫుడ్ కానీ, స్టార్టర్స్ కానీ, ఆహాహాహా, వన్ ఆఫ్ మై ఫేవరెట్ అని చెప్పచ్చు అది కూడా. అండ్ ఫ్రెండ్స్, నెక్స్ట్ రెస్టారెంట్ వచ్చేసి జేబీ రెస్టారెంట్ అనమాట. ఈ రెస్టారెంట్లో అయితే మనకు వచ్చేసి స్పెషల్లీ తందూరీస్ అయితే కేక ఫ్రెండ్స్. అసలుకి నాకు భలే నచ్చింది. అసలుకి నా ఫస్ట్ వ్లాగ్ కూడా అందులోనే తీశానమాట, చాలా బాగా వచ్చింది. సో కంప్లీట్ ఇన్ఫర్మేషన్ కూడా నేను డిస్క్రిప్షన్లో పెడతాను లింక్, అది కూడా. అండ్ పల్లెటూరు విందు అని చెప్పాను కదా, అది కూడా లింక్ అయితే ఉంటుంది, ఫుల్ వీడియో రెస్టారెంట్ది. ఖచ్చితంగా అయితే ఒకసారి విజిట్ చేయండి. అండ్ ఈ జేబీ రెస్టారెంట్ గురించి మాట్లాడుకుంటే పరాటాస్ అయితే అసలు కేక.
భలే ఉంటాయి ఫ్రెండ్స్. అసలు డిఫరెంట్ పరాటాస్ అయితే ఉన్నాయి. సిలాన్ పరాటా అనేది ఉంటుంది, మనకి ఇట్లా హట్టులాగా చేసిస్తారనమాట. భలే ఉంటుంది ఫ్రెండ్స్. అది ఖచ్చితంగా అయితే ఒకసారి ట్రై అయితే చేయండి. అండ్ ఇది రెస్టారెంట్ వచ్చేసి ఎక్కడ ఉంటుందంటే మనకి బస్ స్టాండ్ నుంచి కెనాల్కి వెళ్ళే రూట్లో ఉంటుందన్నమాట. ఒకసారి అయితే విజిట్ అయితే ఖచ్చితంగా చేయండి. ట్రై చేసి కామెంట్ అయితే చేయడం మర్చిపోకండి ఫ్రెండ్స్. అండ్ ఫ్రెండ్స్ నెక్స్ట్ రెస్టారెంట్ వచ్చేసి పేర్లోనే తెలిసిపోతుంది, కబాబిజం అనమాట. అబ్బా, అసలుకి మీరు కబాబ్స్ తినాలనుకుంటే ఈ రెస్టారెంట్కి ఖచ్చితంగా అయితే విజిట్ చేయాలి ఫ్రెండ్స్. స్టార్టర్స్ ఉంటాయి ఫ్రెండ్స్, అసలు మామూలు ఉండవు. అసలు ఆ మెయిన్ ఆ కబాబ్స్ ఆ స్టార్టర్స్ కోసమే పోవాలన్నమాట ఇందులో. అండ్ మంది అయితే ఇంకా మంది గురించి మీకు స్పెషల్గా చెప్పాలి. ఈ మంది ఎలా ఉంటుందంటే నార్మల్ అందరి మంది లాగైతే ఉండదు ఫ్రెండ్స్, మన ఆంధ్ర స్టైల్ స్పైసీగా ఉంటుంది అనమాట. మంది డిఫరెంట్ టేస్ట్ అనమాట ఫ్రెండ్స్. మందిలో కూడా ఇలాంటి వెరైటీ ఉంటుందా అని నాకు ఆ కబాబిజం విజిట్ అయినంతవరకు అయితే తెలియదు. కంప్లీట్ డీటెయిల్స్ అనేవి నేను డిస్క్రిప్షన్లో పెడతాను, మీరు చూసుకోవచ్చు. అండ్ ఇంట్రెస్ట్ ఉండే వాళ్ళు లింక్ క్లిక్ చేసి కంప్లీట్ వీడియో కూడా మీరు చూడొచ్చు అనమాట. అండ్ ఇది వచ్చేసి ఎక్కడ ఉంటుందంటే హౌసింగ్ బోర్డ్ కాలనీలో ఉంటుందన్నమాట ఫ్రెండ్స్ ఇది వచ్చేసి. అండ్ ఫ్రెండ్స్ ఇంకోటి లాస్ట్ అని చెప్పొచ్చు, నేను విజిట్ చేసిన రెస్టారెంట్లో నాకు బెస్ట్ అనిపించింది. అండ్ అంబియన్స్ పరంగా కానీ అసలు కదా ఇంకా మీరు ఫుల్గా ఎంజాయ్ చేస్తారు పోతే. ఈ రెస్టారెంట్ వచ్చేసి పేరు వచ్చేసి ద ప్రిజన్. సేమ్ జైల్ థీమ్తోనే ఉంటుందన్నమాట. మీరు వెళ్ళినట్లయితే లోపల ఫొటోస్కి తీసుకోవడానికి అయితే ఎక్సలెంట్ ఫ్రెండ్స్. ఫొటోస్ అయితే కేక్ అసలు బాగా దిగొచ్చు. అక్కడ గన్స్ కానీ ఆ మాస్కులు ఆ బేడీలు కప్స్ హ్యాండ్ కప్స్ అన్నీ అయితే ఉన్నాయి అనమాట. సేమ్ జైలు ఎలా ఉంటుందో అలానే ఉంటుంది. ఇంకో స్పెషాలిటీ ఏమంటే పోలీస్ స్టేషన్ పక్కనే ఉంటుందన్నమాట. పక్కన పోలీస్ స్టేషన్, ఇక్కడ జైల్ థీమ్ రెస్టారెంట్. ఫుల్గా అయితే ఎంజాయ్ చేయొచ్చు ఫ్రెండ్స్. అండ్ ఫుడ్స్ అయితే ఇక్కడ స్పెషల్గా చెప్పాలంటే టిఫిన్స్ అనమాట. ఇది మెయిన్ టిఫిన్స్ అనమాట. మార్నింగ్ టైం టిఫిన్స్ అసలు సూపర్ ఉంటాయి. సండే స్పెషల్ ఉంటుంది ఫ్రెండ్స్. అసలు ఇంకా మీరు ఫుల్గా ఎంజాయ్ చేస్తారు సండే వెళ్తే. అండ్ మనకి మామూలుగా ఈవినింగ్ టైమ్స్ అయితే అన్నీ మనకి బర్గర్స్ పిజ్జాస్ ఇలా ఉంటుందన్నమాట. దాని లింక్ కూడా నేను వచ్చేసి డిస్క్రిప్షన్లో పెడతాను. ఇంట్రెస్ట్ ఉండే వాళ్ళు ఒకసారి అయితే క్లిక్ చేసి ఫుల్ వీడియో అయితే వాచ్ చేయండి ఫ్రెండ్స్. అండ్ ఇది కూడా మనకు వచ్చేసి హైదరాబాద్ టు బెంగళూరు హైవే మీద ఉంటుందన్నమాట. అండ్ ఫ్రెండ్స్ మీకేమైనా రెస్టారెంట్లు నచ్చి అండ్ దాని గురించి మీరు ఏమైనా కంప్లీట్ వీడియో కావాలనుకున్నట్లయితే నాకు కామెంట్లు అయితే పెట్టండి. ఖచ్చితంగా నేనైతే వాళ్ళని అయితే కాంటాక్ట్ అయ్యి వీడియో అయితే తీయడానికి అయితే ట్రై చేస్తాను. అండ్ ఐ హోప్ ఈ వీడియో అయితే మీకు నచ్చింది అనుకుంటున్నాను. వీడియో నచ్చినట్లయితే లైక్ షేర్ అండ్ సబ్స్క్రైబ్ అయితే చేయడం మర్చిపోకండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం ఫ్రెండ్స్. నేను మీ హరీష్ సైనింగ్ ఆఫ్. Tell me pretty lies, look me in the face, tell me that you love me, even if it's fake.